สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าในทางช่องยูทูบ คลิปนี้เจ๊ตาวางแนวทางของลาวพัฒนาค่ะ จะเป็นวันที่ 31 เนาะ วันสุดท้ายของปี พ.ศ. 2526 เนาะค่ะ วันสุดท้าย แนวทางลาวพัฒนาค่ะ เว้าผิดหลายเจ๊ตาเอ้ย ลาวพัฒนาค่ะ เห็นอยู่นี่ ตาบรรทัด ขอโทษขออภัยเอฟซีตาบรรทัดหลายๆ เด้อค่ะ แนวทางเพิ่นวิ่งรูดสองตัว เบิ้ลสามตัวไม่เดินเนาะค่ะ ลาวพัฒนาออก 369 สามตัวบน 03 ค่ะล่าง ตาบรรทัดหลุดไป อ้าว ตาบรรทัดเป็นจั่งใดเนาะค่ะ ตาบรรทัด สองงวดค่ะ หลุด กราบขอโทษขออภัยเอฟซีแทนตาบรรทัดเนาะค่ะ หลุดไปสองงวดติด บ่ข้ามโขงบ่ไป หรือสิข้ามไปเที่ยวปีใหม่บ่ ตาบรรทัด พาเพิ่นไปเที่ยวปีใหม่ลาวพัฒนาเด้อเจ้า สองงวดแล้วเนาะ เอฟซีเพิ่นก็หลายค่ะ เอฟซีเพิ่นตามตาบรรทัด ก็ธรรมดาเนาะพี่น้อง กราบขอโทษขออภัยหลายๆ เลขทุกตัวมาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มีเข้ามีหลุดเนาะ บ่อยากให้หลุดละเนาะพี่น้องว่าบ่ แนวทางเนาะ บ่อยากให้หลุดดอกค่ะ เว้าไปต่อได้บ่ล่ะเจ๊ตา เจ้าเลขหลุดดี ได้คือเก่าล่ะพี่น้อง ได้รับแรงใจ กำลังใจจากเอฟซีหลายเนาะ พี่น้องป้องปายเพิ่นใจดีกับเจ๊ตาอยู่ เพิ่นมาให้กำลังใจทางช่องน้อยๆ ของเจ๊ตาดีอยู่ค่ะ กราบงามๆ ขอบคุณหลายๆ ค่ะ เอาตาบรรทัดมาไปต่อพี่น้อง ว่าจั่งใด ไผยังพร้อมจะไปข้ามโขงกับตาบรรทัดอยู่ก็มาค่ะ 31 วันสุดท้ายของปี เตรียมแคปหน้าจอไว้ ลุ้นใหม่ ไปต่อเนาะค่ะ ตาบรรทัดค่ะ ลาวพัฒนา วันที่ 31 นี่ ให้มาแล้ว วิ่งรูดค่ะ 1 กับ 6 1 กับ 6 สองตัวค่ะ สี่หาง 16 17 63 64 เบิ้ลค่ะ 11 66 เบิ้ล 1 63 61 61 64 สองตัวค่ะ เด่น 16 ทอกัน วงกลมให้ทอกันค่ะ วิ่งรูด สองตัวเท่ากัน สองตัวค่ะ 16 63 สามตัวค่ะ หนึ่งหาง 616 เพิ่นเน้นให้หางเดียวค่ะ สามตัวของตาบรรทัด ใครจะไปต่อกับเพิ่นแคปหน้าจอไว้เด้อค่ะ ตาบรรทัด กราบขอบบุญขอบคุณหลายๆ ค่ะ แนวทางที่ตาบรรทัดเพิ่นให้มาตลอดเนาะค่ะ เพิ่นให้มาตลอด กราบขอบพระคุณเป็นอย่างสูงสำหรับแนวทางเนาะค่ะ เอาแคปหน้าจอแล้วไปต่อค่ะ ไปแคปของตาบรรทัดแล้วไปต่อ คุณยายใจดีค่ะ 369 คุณยายใจดีประวัติของเพิ่น 369 03 ล่างค่ะ วันที่ 29 วิ่งสองตัวเบิ้ลสามตัวไม่มาไม่เดินเนาะพี่น้อง ขอโทษขออภัยแทนคุณยายใจดีค่ะ แนวทางเพิ่นหลุด ช่วงนี้แนวทางของคุณยายใจดีหลุด บ่หลุดอยู่ค่ะ วินเนาะ เพิ่นบ่ติดกันปานใด วันที่ 26 เข้าไปอยู่ 25 ค่ะ คุณยายใจดี มาหลุด 29 ไม่เดินไม่เข้าเนาะค่ะ กราบขอโทษขออภัยหลายๆ แทนคุณยายใจดี เฮามาไปต่อไปใหม่ค่ะ วันที่ 31 31 ไผจะลุ้นต่อ มาไปต่อกับคุณยายใจดี เอฟซี ถ้ามีไผชอบเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน แนวทางของเพิ่น คุณยายใจดี วิ่งรูดค่ะ เพิ่นให้มาวันที่ 31 นี่วิ่งรูด คุณยายให้มา 4 กับ 2 ค่ะ 4 กับ 2 สองตัวสี่หาง 42 41 28 27 ค่ะ เบิ้ล 44 22 สามตัวค่ะ สามหาง 428 242 241 สามหางเนาะค่ะ สามตัวของคุณยาย วิ่งรูดค่ะ เพิ่นให้มาเด่น 4 กับ 2 นี่ทอกันเด้อค่ะ 4 กับ 2 สองตัวสี่หาง 42 41 28 27 เบิ้ลค่ะ 44 22 สามตัวค่ะ สามหาง 428 242 241 วิ่งรูด เด่น เน้น 42 เท่ากันเนาะค่ะ คุณยาย เน้น 42 เท่ากัน วงกลมให้ทั้งสองตัวเนาะค่ะ 42 กับ 28 ค่ะ 242 สามตัวเน้นหางเดียวค่ะ หางเดียวคุณยายใจดี ไผจะไปต่อ แคปหน้าจอค่ะ เอาไว้ถ้าไปลุ้นวันสุดท้ายของปี วันที่ 31 เนาะค่ะ เป็นวันพุธสุดท้ายของปี ในปีนี้เนาะพี่น้อง จะได้นับถอยหลังกันแล้วเนาะ มาไปลุ้นลาวพัฒนาค่ะ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ กราบขอบคุณคุณยายหลายๆ เด้อค่ะ ที่ให้แนวทาง ให้เจ๊ตามาวางอยู่ตลอดเนาะค่ะ ชอบในทางเดียวกันเนาะพี่น้อง ชอบในทางเดียวกันก็จัดไปเนาะ ลุ้นกัน ชอบก็จัด ขัดก็ผ่าน แคปหน้าจอแล้วไปต่อค่ะ เป็นของใคร อ๋อ ของเจ๊อุ๋ย ของเจ๊อุ๋ยวันที่ 29 ที่ผ่านมาค่ะ ของเพิ่นเป็นจังใด สองตัวมาหนึ่งตัวค่ะ ของเจ๊อุ๋ย สองตัวมาหนึ่งตัวเนาะ 369 สามตัวบน 03 ค่ะ ล่าง วิ่งรูดเพิ่นเข้าไป 6 ตัวหนึ่งอยู่ค่ะ เข้าไป 6 หนึ่งตัว สองตัวไม่เข้าไม่เดิน เบิ้ลสามตัว ขอโทษขออภัยเอฟซีแทนเจ๊อุ๋ยเนาะค่ะ แนวทางเพิ่นบ่เดินบ่เข้า ขออภัยแทนเพิ่นหลายๆ สองตัวมาหนึ่งตัวนี่วิ่งรูดของเจ๊อุ๋ยบ่หลุดเด้อค่ะ สองงวดเจ๊ตาให้เบิ่ง แนวทางของเพิ่น วิ่งรูดเพิ่นยังบ่ทันหลุดค่ะ มาอยู่ แต่จับคู่เพิ่นบ่เดินเนาะ ของเจ๊อุ๋ยค่ะ เอา เอฟซีจับตามอง ไผจะลุ้นต่อ วันที่ 31 แคปหน้าจอไว้ อะไรก็เกิดขึ้นได้เนาะค่ะ หลุดได้มาได้เนาะพี่น้อง วิ่งรูดค่ะ เจ๊อุ๋ยให้มา 5 กับ 1 สองตัวสี่หางค่ะ 51 50 14 13 เบิ้ลค่ะ 55 กับ 11 สามตัวค่ะ 150 514 113 วิ่งรูด 5 กับ 1 ค่ะ 5 กับ 1 วงกลมให้เลย เด่นเท่ากันเนาะ สองตัวค่ะ เพิ่นเน้นให้ 51 กับ 14 สามตัวค่ะ 514 เจ๊อุ๋ยค่ะ ไผจะตามต่อกับเพิ่นก็แคปหน้าจอเนาะ ครับ ขอบคุณ ขอบคุณเจ๊อุ๋ยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง ครับ ขอบพระคุณเป็นอย่างสูง สองงวดเพิ่นยังบ่ทันหลุดเด้อค่ะ สายวิ่งสายรูดของเจ๊อุ๋ย สองงวดเพิ่นก็ยังมาติดกันอยู่เนาะค่ะ ครับ ขอบคุณ ขอบคุณเอฟซีทุกท่านค่ะ ที่เข้ามารับชมรับฟังในแนวทางของลาวพัฒนาเนาะค่ะ ช่องของน้อยๆ ของเจ๊ตาพารวย กราบขอบพระคุณเป็นอย่างสูงหลายๆ มื้อนี้ขอให้พี่น้องโชคดีค่ะ ขอให้มีความสุข ขอให้ร่างกายแข็งแรงกัน สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ